তাইলে চ্যালেঞ্জ নেও, চ্যালেঞ্জ দিলাও তেরা মিয়ায়। তুমার বিয়া কিবারে? শুক্রবারে, শুক্রবারে আমারও বিয়া করবো, আমিও বিয়া করমু শুক্রবারে। আমার বিয়া তুমার বিয়া থাকি আধা ঘন্টা আগে অইবো। মিনিমাম 50টা মাইক লাগবো, 50টা মাইক তেরা মিয়ার বাড়ির মুখো রাখবো। আচ্ছা, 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 বুঝছি। জাত জাতি খালি করছো, জাত জাতি। কিতা অইছে রে ফুত? কইন্যা ভাগছে। কইন্যা ভাগি গেছে? এই, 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 এই। কিতা কইলি? আমি তো একটা কবিতা কইছি। কবিতা নি ইটা? আচ্ছা, ভালা কথা। কবিতার রচয়িতা কে? লেখক কে? লেখক মনে পড়ের না। লেখক মনে পড়ের না, তার নাম নি? না কবিতার নাম? কবিতার নাম মনো আছে, কিন্তু লেখকের নাম মনো পড়ের না। কান্দস কিতার লাগি, তোরে মারছে নি? ভাই, আপনে যেলাখান পেছাইয়া প্রশ্ন কররা ভাই, আত্তা যদি মারি দেন? চুরর মনো পুলিশ পুলিশ, হে? যদি মারি দেন, কাম করছত তো, বড় কাম করিলিছত, মাইর খাইবে না তে কিতা? এ কিতা কইছত? হে? কইছত কিতা কবিতা, অখান ক। কবিতা, ছেকা খাইয়া বেকা তেরা মিয়া একা। করি মারমু তারপরে জানোস নি? হে? খবর পাইলিছ? তেরা মিয়া ছেকা খাইলিছইন? তেরা মিয়ারে খুঁচাইতা আইছো না মাঝে নাই নি? ফাতলা ফুড়ির ঘরো ফাতলা ফুড়ি। এ? চিনস নি আমারে তুই? চিনস নি আমারে? আমার লগে ফাতলামি মারে? চিনি কিন্তু। আরে রে বলে, যা, যা। আমার গায়ে আত তুলছো কিতার লাগি? কোন সাহসে আত তুলছো? চিনি আমি আপনার মামলা করি দিমু। ও সোনা মাই গো, হাগাটালু ফুড়ি দেখরায় নি বা? ও তিতকিনা বয়সো তুই কোর্ট আদালত পর্যন্ত চিনি দিছস নি বে? হে? যাও, সরি কইয়া বাঁচি গেছো। আর নাইলে লাল ঘর দেখাইয়া আয়না ঘর দেখাইলাম। ও সোনা মা, তুই আয়না ঘর চিনি দিছস তুই? অয়। ও, আচ্ছা যাই হোক, আমি তোর বয়সে ছোট না বড়? বড়। বড় ভাই, তো বড়রে সম্মান করিস, শ্রদ্ধা করিস, বুঝছত নি? তুই যদি বড়রে সম্মান করতা, শ্রদ্ধা করস না, তুইও যখন এক সময় বড় অইব, তোর ছোটটায় তোরে সম্মান করতো। স্কুলে ম্যাডামে কইছইন। তুমি মানে ম্যাডামর কথা রাখোস নি তুই, রাখলে নি? ওই যে বড় ভাইরে যে তুই জিও করলে যেন, চিড়াইলে, ওটা উচিত করছত নি? অখন তো তুমি ও, সরি কো। আঙ্গুল ছুইবা। কেনে? আঙ্গুল কেনে ছুইতাম? আঙ্গুল ছুইবা কেনে? ওই যে শাইলা আফা, শাইলা আফার বিয়া ঠিক অই গেছে, শুক্রবারে বিয়া। শাইলার বিয়া ঠিক অই গেছে? সামনে শুক্রবারে বিয়া? ও, শুক্রবারে, সামনে শুক্রবার। দামান্দে কিতা করে? দামান্দ তো নেতা, বড় একটা নেতা। আচ্ছা, যাই হোক, যাই। সামনে শুক্রবার। আমি চাইলাম যারে, মনে পাইলাম না তারে। আসলে এটা ফাঁকলা। দূর, দূর যা, দূর যা, দূর যা। আবার? কোথায় গেল ফাঁকলা ফাঁকলা? যাক, সত্য করে একটা খবর তো দেওয়া গেল। সামনে শুক্রবার। ছোট আফা, আমরা কই যাইরাম? আমরা শপিংও যাইরাম। শপিংও যাওয়ার সময় তুমি মন খারাপ করিয়া থাকো, মুড অফ থাকে। শপিংয়ে গিয়া কুনু লাভ অইবো? তুমার ভাইয়ে তুমারে কত মায়া করে, তাইন অত বড় এক নেতার লগে তুমার বিয়া ঠিক করছে, এরপর তো তুমার মন বেজার নি, কও চাই? ভাবি, যত বড় নেতা হোক আর যত বড় পয়সাআলা হোক না কেন, যদি মনে মনে যদি মিল না থাকে, তাহলে কিন্তু মনো তো আনন্দ ফুর্তি থাকে না। আল্লাহ, আমি একটা জিনিস বুঝাই, আমি একটুকু তুমারে আমি বুঝাইতে পারলাম না। আমি যে তুমারে অত করি বুঝাইরাম, বর্তমানে কিতা সব সময় টেকা পয়সা অইলো সবচেয়ে ইম্পর্টেন্ট মানুষর লাইফো। আর তুমি কার লাগি টেনশন কররায়? ও তেরা মিয়ার লাগি নি? আচ্ছা, বেটার ব্যাকগ্রাউন্ড তুমি দেখছো নি? তানর লেভেল আমরার লেভেলর লগে যায় নি? তুমি একজনর লগে সম্পর্ক করতায়, তুমার লগে মিলে নি, আগে অখান দেখতে অইবা। তুমার লগে মিলে না, তুমার ফ্যামিলির লগে মিলে না, তুমি ই বেটারে কিলা বিয়া করবায়, কও চাই? আর তুমার যে ভাই, তানরে জীবনেও মানতা না তাইন। আচ্ছা ভাবি, কও চাই, এখন ইতা মাত কিতা তুমি রাস্তাত মাততায় নি? আমি চাইছিলাম না মাততাম, তুমি তো আমারে মাতানি লইছো। আর তুমরা যেলাখান কইরায় ইলাখান অইবো, আমি তুমারে কুন্তার মধ্যে বাধা দিতাম না। এটা তো মুখে কইরা, অন্তরে তো তুমার বসে যাও। মানে বুঝাই এখন। কিতা গো, কই যাইরায়? নয়া কইনা বেটি লইয়া দেখি রাস্তাত। না ভাবি, আসলে আমরা শপিং এ যাইরাম। ও, বিয়া লাগছে যাইতায়, নাইলে শপিং করে যাও। কি কিতা শপিং করতায়? ও তো উনি কইলা বিয়ার শপিং, বিয়ার তো আর কতটা অইছে আপনে জানইন। ওই, ওই, বালা কথা, বিয়ার শপিং তো আর একদিনো অয় না, একটা আনলে আর একটা থাকি যায়। আর হুনলাম সুমি দামান বুলে নেতা। জি ভাবি, দোয়া করবা। তাইন কিন্তু যেই সেই নেতা না, সামনে দি এমপি অওয়ার সম্ভাবনা আছে। ইয়া মাবুদ, এমপি অইবার সম্ভাবনা নি? জি অয়। তে তো বালা, তুমার তানর কপাল খুলি গেছে। ইলা যে কালা ফুড়ি এমপির গেছে বিয়া অর, ইটা তো বড় জিনিস না নি? কালা ফুড়ি না। ভাবি, মুখ সামলাইয়া মাতো, হ্যাঁ? মাততে মাততে একবারে বেশি মাতিলাও। তুমার একটু সুযোগ দেওয়া অয় কিনা না, তুমি একবারে আমি খারাপ কিছু কইছি না, আমি বালাউ কইছি। তুই তো একটু সেমলাও কারণে আর কি কইছি। ইলা সচরাচর তো মানুষর অয় না, আর এমপি জামাই, তুমার কপাল যে বালা অখান কইরাম। ভাবি রে গো, হকল মাতো তুমি আইও না। হ্যাঁ, রাস্তাত উবা করাইছো, কিতা দরকারি মাত থাকলে কও আর নাইলে বাদ দেও, যাও। বেয়ালা খান দেখাছে কেউ শুনে, তে তোর জামাইর গেছে যাইবোগি মাত। তুই যে তুতাবা ইরাস করছু না। ভাবি, রাস্তাঘাটে অত মাতার কুনু দরকার নাই। তুমি এক কাম করো, কই যাইতায় যাওগি, আমরারও সময় কম। এ আল্লাহ, সুমি যাইবায়, তে 5টা মিনিট মাতি না, পাই না তুমরারে, আখতা পাইছি, অউ মাতরাম। আর গাড়ি তো আছে, যাইবায়গি খাড়া খাড়া। কইরাম আর কি, তাইর কপাল খানতা যে অত বালা, তাই তো আগে বুঝছিল না। কিতার লাগি যে তেরা মিয়ার লগ ধরছিল, বইন এগু গেছেগি বাগিয়া, ফুফুও গেছেগি বাগিয়া। আর অউ বেটা লাগি যে পাগল অইছে, চাল নাই, চুলা নাই। তাইনরে কও মুখ কানটা বন্ধ করতা, নাইলে কও ইখান থাকি যাইতাগি। আচ্ছা, আচ্ছা। কও যাইতাগি, নাইলে রাস্তাত একটা ভাবি, ভাবি। আচ্ছা, আমি যা কইরাম। ভাবি, মাতিও না। আর মাতিও না, বইন, তুমার দুইটা পাও ধরি, যাও। যাও গি গো, ভাবি। হুজুরে হুনিয়া যাইরা বে, তোর বালা কথা কইলাম, তুই চেক করি উঠো, চিন্তা লাগে। ওই শেষে ভাবি যাও গি গো, তুমি আরো মাত বাড়াইয়া রাখলে নবাই। উপকারর গাড়র লাত্তি, বালা কথা কইলে ধরিলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই তো ভাতিজা। আমি আপনার কাছে যাওয়ার কথা। আচ্ছা, আচ্ছা। আচ্ছা, শুক্রবারে যে বিয়া কেন আপনার মাইন্ডো আছে? ও এক কথা কই যায়নি তো। মাইন্ডো থাকবো না মানে তুমার দায়িত্ব করছি আমি। এই, আনে তো বেটা আমার একটা দুর্বদনাম আইবো, দুর্বদনাম আইবো না এলাকা। চাচা, দুর্বদনাম তো অই দিবো আমার। আমার বইনর তার লগে বিয়া ঠিক করছি। এ এখন নেতা মানুষ, তার লগে বৈরাতি 500, 1000 মানুষ আইতো পারে। বুঝছইন নি? এর লাগি আমি কইরাম, আপনে সকলতা সামাল দিতা পারবা নি? যদি সামাল দিতা না পারইন, তে আমারে কউক্কা, আমি নাইলে টাউন থাকি ডেকোরেটর আনাইমু। ভাতিজা, অত চাচারে কিন্তু তুমি লজ্জিত করিলে, শরম দিলাইলে, চাচারে কিন্তু তুমি অপমান করিলে। চাচারে এই অত্র এলাকার মানুষে কিতা ডাকইন? A to Z contractor. A to Z তো আমরাও জানি, আপনে A to Z সব কাম করইন। অত বড় বিয়া কইরা পাইছইন? তুমার বইন বিয়া দিরায় নেতার গেছে, আমি এমপিন্তর পর্যন্ত বিয়া গাইছি। এমপিন্তর পরিবারর বিয়ার কন্ট্রাক্ট আমি করছি। A to Z। একবারে লবণ দইরা বাবুর্চির তনে লাকড়ি পর্যন্ত, ও যে রান্দা চুলার যে লাকড়ি, ওটার পর্যন্ত কন্ট্রাক্ট আছে চাচা। এর বাদে ও যে তুমার সার্ভিসম্যান, খাওয়ানি সার্ভিসম্যান, ইটার কন্ট্রাক্টও চাচা। কুনতা বাদ দিছি না চাচা, বুঝছো না? কিন্তু আমি বুঝছি চাচা, কিন্তু আমি তো পেরেশানির মাঝে আছি। যদি বাই চান্স আপনে এক জারা যদি 19 থাকি 20 করইন, তে বুঝরানি মান সম্মান থাকবো। শরম পাইবায়। জি। নো প্রবলেম, কুনু শরম পাইতায় নায় ভাতিজা, কুনু শরম পাইতায় নায়। চাচা এখনো আছে, এখনো চাচা জীবিত আছে। তুমি নো টেনশন, তুমি রিল্যাক্স করো, বাইরে রিল্যাক্স করো। চাচায় সম্পূর্ণ A to Z চাচায় কাভার করবা। চাচা, যেলা কইরা, ইলা যদি কামটা করতা পারইন, তে কিন্তু ঠিক আছে, আর নাইলে কিন্তু চাচা বুঝরা তো। আর গেইট না নি, গেইট অইবো সাততলা, আগর আমি লিস্টে, বুঝছইন নি? সাততলা গেইট? নেও বা, অখন তো বর্ষার সময় রে বো, মেঘ বৃষ্টি দের, কিন্তু গেইট যেখানো গাতো, মাটি কিন্তু, নিচর মাটি কিন্তু নরম। আরে, অইবো, চাচার লাগি তো অস্বাভাবিক কিচ্ছু নাই। তুমার সাততলা কেনে রে বাবা, 14 তলা কইলে তো চাচা দিতে প্রস্তুত। 14 তলা গেইট পারবা? তে 14 তলা দিবা চাচা। ইয়া, ভাতিজা, আর রিস্ক লইও না। সাততলা ওরে বাবা, রিস্ক। রিস্ক অই যায় না নি ভাতিজা, কও চাইন। মাটি নরম? এই নরম মাটির মাঝে যে সাততলা যে চাচায় রিস্ক লইছে, আমার শুক্রিয়া, তুমার মুখে দিছে আরে বাবা একবার। ও বেটা, সাততলা গেইটর কুনু ছবি উবি আছে নি তুমার কাছে? তাহলে দিও চাচারে একটা। ওটা দেখি দেখি বানলাম। সাততলা গেইট আপনে দেখছইন নি? দেখছি বেটা, চাচার কাছে তো আছে। কই তুমার কাছে যদি আনকমন কুনটা থাকিয়া থাকে, ওগু দেখি। ও চাচা, আপনে সাততলা গেইট, আগর আমলো যে আগে আমরা ছোট থাকতে দেখতাম না, সাততলা উঁচা গেইট দিতা। ওই, ওই, ওই। কথা কইছি আমি। ওই, আচ্ছা, বুঝছি, বুঝছি, চাচা, বুঝছি, আছে, এটা ক্যাটালগ আছে, ক্যাটালগ আছে। আপনে ক্যাটালগ দেখে সাততলা কিন্তু দেওয়া লাগবো। ওই, ওই। আচ্ছা, খানি, ডেকোরেটর, সব তো ঠিক আছে? সম্পূর্ণ তো চাচায় গুছাই লাগবে, আবার সার্ভিসম্যান সহ। সার্ভিসম্যান সহ। ওই। আচ্ছা, অখন গান বাজনা লাগাইলে তো, আর তাইলে তো আর এই বিষয় তো আপনার নাই। ও, কিতা কইলে? গান বাজনা লাগবো, গান হইতো, গান হইতো। সাংস্কৃতিক অনুষ্ঠান। ওই, ওই। চাচারে কুনটায় ছাড়িয়া গেছে না রে বাবা? কত পেয়ার মাল লাগবো তুমার, স্পিকার কতটা লাগবো? না, কত পেয়ার লাগবো মানে? শিল্পী পর্যন্ত চাচার গেছে। মিনিমাম 50টা মাইক লাগবো। 50টা মাইক তেরা মিয়ার বাড়ির ভিতরে। আচ্ছা, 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 বুঝছি। জাত জাতি খালি করছো, জাত জাতি। ও বেটা, four pair speaker ধরি দিমু 50টা তার বাড়ির মুখা। কিতা মাতো রে বাবা, ওটা এখন বিষয় অইলো। ও বেটা, বিয়া তো অইলো রে বাবা তুমার বাড়ি। তে মাইকে কিন্তু তেরা মিয়ার বাড়ি বায় দিতাম। কিতা ব্যাপার? চাচা রে বা, কিলা যে আপনারে বুঝাইতাম। ই তাড়াহুড়া করিয়া বিয়াটা দিরাম কিতার লাগি? তেরামির উপর জিদ করিয়া। এর লাগি তো তারে দেখাইতাম আমার বিয়া যে কত জাকজমক অইবো। দিরাম আমার বইনর বিয়া। ও, ও, বুঝছি রে ও ভাতিজা, বুঝছি, বুঝছি। তেরা মিয়ার লগে তো তুমার বইনর তুড়াই এই ইটিস পিটিস তা। ইস, চাচা, আপনি হিবায় যাইন। আপনি কন্ট্রাক্টর মানুষ, আপনি কিলা বিয়া সুন্দর অইতো, কিলা সাকসেস অইতো, আনকমন ভাবে মানষে নাম করতো। ও, বুঝছি। ও চিন্তা করতো, আপনি হিবায় যাইন। ওটা সাংস্কৃতিক অনুষ্ঠানর এমন এক আয়োজন করমু না নি। তেরা মিয়ার যে মেহমান, সবটি তুমার অনুষ্ঠানো আইবা। আচ্ছা, বুঝছো নি? শিল্পী কারে কারে আনতাম? জাকানাকা বুশরা। জাকানাকা বুশরা। এঙ্গেল সুমাইয়া। এই দুইটা নাম চাচায় দিলাম স্পেশাল। তুমি তেরা মিয়া আনিলিতাম। আচ্ছা, সিলেট কাপাইলো। চাচায় আনিলিমু, চাচার কন্টাক্ট আছে ইতার লগে। আপনার পরিচিত নি? ওই টাচ মোবাইলো চাচার একটা ছবি আছে, ফটো আছে। আনমু নি। আচ্ছা, বালা গান গাইতে পারে। স্টেজ গরম করিলিবো, ওটা আস্তা এলাকা গরম অইতো। কইনু তেরা মিয়ার বাড়ির মেহমান তুমার বাড়িত আইবা। তারার বাড়ির মেহমান আমার বাড়ি আইতো না, কেনে জ্বলতো, খালি জ্বলতো। জ্বলতো। ইটা আইতো না। বুঝছি রে, বুঝছি রে, চাচা রে, খালি দেখতো আর জ্বলতো আর লুচির মতন ফুলতো, না? কত চাচা বুঝি গেছে। শিল্পীরে কইমু নে, ও যে এঙ্গেল সুমাইয়া, ওগুরে কইমু নে, ও গানটা গাইতো। জ্বালাইয়া গেলি মনের আগুন, নিমাইয়া গেলি না। আচ্ছা রে বাবা, তুমি বালাইলে কইও। বালা, মানে, ওলা সুন্দর সুন্দর গান গাইতো। ঠিক আছে, চাচা, আমার বহুত কাম আছে, আমি গেলাম। আর তুই, নো প্রবলেম। যাই গিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। তুই এখন সাইন মাস। সাতটা লাগে, তুই আর কাম করিয়া গেল। এই সাতটা লাগে, এই তখন তো আমার বাপর বংশ ব্যস্ত হইবে। টাউনো যাওয়া লাগবে। গিয়া বড় কোনো ডেকোরেশনর ঘরো যোগাযোগ করা লাগবে। ই কিতা? রাস্তার মাঝে বারোর বেন্দা ফাতাইল কিতা? মানে কিতা? মানে কিতা, আপনে না আমরারে কইতা? কিতা হুনরাম? আগামী শুক্রবার অইলে বিয়া। জি অয়। কেনে দাওয়াত পাইছইন না নি? আচ্ছা, না পাইলে কুনু সমস্যা নাই, কার্ড ফাটাইমু নি, গিয়া খাইয়া আইবা নে চাইরটা, কুনু কিতা কার্ড ফাটাইতা? আর চাইরটা খাইয়া আইতাম। আমি কিতা আমার ঘরো কিতা ভাত নাই নি? হ্যাঁ? আমি কিতা এমনে ভাত, আনা ভাত খাইয়া কিতা বড় অইছি নি? এই ফ্যামিলির মাঝে তুমি লাগি বাতিয়ারা, তলে দি এক গ্লাস কিচ্ছু কাটিলাও, আর উপরে দি পানি বইরায় তুমি। আস্তে, খবরদার, ইটা কিতা মাতরা আপনে? কিতা মাতরা, কার লগে মাতরা আপনে বুঝরা নি? তোমার লগে মাতরাম না। কিতা? কিতা হুনলাম? কিতা হুনতায় আবার? যেতা হুনছো ঠিক আছে। কিতা কইলে? যেতা হুনছি তা ঠিক আছে। এক মাইলে নড়ি। তে আমারে অত বছর ধরিয়া, 3টা বছর ধরিয়া কিতা লাগি বান্দর নাচ দেওয়াইলে? আমার লগে ভাই বান্দর নাচ দেওয়াইলে আমারে, আর আরগুর গেছে গিয়া বিয়া বইরে, হে? তো কিতা করতাম তে, হে? আমার ভাই ই বিয়াত রাজি নাই, তোমার আমার বিয়াত আমার ভাই রাজি নাই, তোমার তানোর বংশর বদনাম অতখান, যদি অতখান অইতো না, তাইলেও একটা কথা আছে। আহা, ছোট ফুয়া, আমি কুনতা বুঝরাম না। তুমি রাস্তাঘাটে ভাই কার লগে মাতরায়? কিতা লাগি বেকার নিজর সময়টা নষ্ট করায়? আটো আমার লগে আও। এই, কিতা যাইতায় গি? যাইতায় গি কিতা? একটু বুঝাপড়া করি লই আগে। কিতা? কিতা? সমস্যা কিতা? কিতা সমস্যা? তোমার কিতা সমস্যা? আমার কিতা সমস্যা? মানে কিতা? তোমার যে বাংলা কথা কইরা আমার ভাইসাব রাজি না। ভাইসাব রাজি না, আমার লগে প্রেম করবার সময় ভাইসাবরে জিজ্ঞাসা করলায় নি, অনুমতি লইলে না, না ভাইসাব? ও ভাইসাব, আমি তেরা মিয়ারে বালা পাই, তেরা মিয়া আমারে বালা পায়, একজন আরজনরে মনে প্রাণে ভালোবাসি, আমরা ভবিষ্যতে সংসার করমু। প্রেম হল কিতা জিকাইয়া আস্তে চুপ, আমি আপনারে মাতাইছি? আপনার লগে আমার প্রেম? আরে দেখো, আমার প্রেম যার লগে আছিল, তার লগে আমি বুঝাপড়া করতাম। তুমি বেশি কইলে না, আমার ভাবির লগে তুমি রাখাত মাতি। না, তাই মাতো আমার এখানে। তুমি আমার লগে মাতো, আমি তোমার লগে মাতি। আমি তানোর একমাত্র ননদ, তাইন হামাইতে তাইন আমার ফ্যামিলির সদস্য, আমি তানোর বিষয়ে মাতমু কি আমার রাইট আছে? আপনে খবরদার, না, তাইলে আমি আপনার লগে মাতি। তান কিতা উচিত আছিল না? তান ভাইয়ে ইগুত রাজি অইতা না, তাইন তো ভাইরে কইতা আছলা না যে আমি প্রেম করতাম অমুকর লগে, পয়সা আমরা ভবিষ্যতে কুনুখানো যাতে ব্রেক খাই না। তুমি কিতা আমার কথাটা বুঝউক্কা। আমি আপনারে সুন্দর করি বুঝাইয়া কইয়ার, সবটার একটা সৌন্দর্য আছে। আপনে যেলা বাড়াবাড়ি করাইলা চাইলে সবটা সম্ভব না। আপনার ফ্যামিলির লগে আমার ফ্যামিলি যায় না। না, না, ও লেভেলটা মিলতো না, কিতা লাগি? কুন কারণে লেভেলটা মিলতো না? আমার ফ্যামিলি কুন আপনারা টাটা ফালাইছো, অখান আমারে কউক্কা চাইন। দেখউক্কা, আমি আপনার ফ্যামিলির বদনাম করতাম চাইছলাম না, কিন্তু এখন আপনে আমারে বাধ্য কররা। না, না, বদনাম করতা কিতা? বদনাম তাইলে তো আমি বদনাম করতাম আপনে। ও আচ্ছা, আচ্ছা। আপনার ফ্যামিলির কুনু বদনাম নাই? না তো। আচ্ছা, আপনার যে ছোট বইন, মাস্টারর লগে কই গেছে? মাস্টারর লগে? অন তো সংসার করের তারা। সংসার করের? কিলা সংসার করের? সংসার আপনারা কিতা বিয়া দিছলা নি? না তাই বাগিয়া গিয়া বিয়া বইছিল? আল্লাহ মাবুদ, প্রেমর টানে পড়া বাগিয়া গিয়া গেছিল কি বলা? আর বুঝো একটু কম আছিল এই সময়। আমরা তো পরে সামাজিকভাবে বিয়া দিছি। ও তার লাইলে মাশাআল্লাহ সংসারও করে। আচ্ছা বুঝছি, তাইর বুঝ তাই তো বাচ্চা গু। ওই জানি জানি, কিন্তু আপনার কওয়া লাগতো না। আচ্ছা ঠিক আছে, তাইর বুঝ কম আছিল, ছোট মানুষ বুঝছে নাকি বাগিয়া বিয়া বই গেছে। বাগিয়া বিয়া বইছে না, বাগিয়া গেছে কি? আমরা বাদে সামাজিকভাবে বিয়া দিছি। ওটারও বাগিয়া যাওয়া হয়। আচ্ছা, আপনার যে ফুফু, কামলা বেটার লগে কই গেছে? আল্লাহ মাবুদ, প্রেম মানে না বাধা। কে কামলা আর কে ধনী, কে রাজা, কে প্রজা, আমরা অইলাম গিয়া অইলো কি প্রেমিক, প্রেমিক পরিবার। আমরা প্রেম করিলিছি, বস শেষ। কে গরিব, কে কামলা ফুয়া, কে ধনী, ইতার না তুকাইছইন না, আমার ফ্যামিলিয়ে। বিয়া দিলাইছইন, বস শেষ। ও তো অখানর লাগি কইছি, আপনার ফ্যামিলির লগে আমরার ফ্যামিলি যায় না, আমরার ফ্যামিলি প্রেমিক ফ্যামিলি না। আমার ননদে অতদিন বুঝছইন না, এখন নিজর বালা বুঝরা, আপনার লগে জীবনে কিছু করা সম্ভব না। এখন তো চাইলেও সম্ভব না। প্রেমিক, শুক্রবারে বিয়া, শুক্রবারে বিয়া। তাইন যখন প্রেমিক ফ্যামিলি না, প্রেমিক না, তে আমার লগে কিতা অভিনয় করছিলা? 3টা বছর অভিনয় করছিলা? আল্লাহ, আমি অভিনয় করতাম কিতা লাগি? এখন তুমি কিতা চাইরায়? হে, তোমার আমি তো তোমার যাইতাম, তোমার লগে বাগিয়া যাইতাম গিয়া। আমি কেনে বাগিয়া যাইতাম? সামাজিকভাবে বিয়া। যদি তোমার ভাইয়ে মানইন না, তাইলে আমরা কাজী অফিসো গিয়া তানর যে ভাই, আপনারে পিস পিস কইলে বাদে জীবনে মানবো। হ্যাঁ, প্রেম মানে না বাদে রে গো ভাবি, কেনে বুঝইন না আপনে? জীবনে কিতা প্রেম করছইন না নি আপনে? না হুট করি বিয়া বই গেছইন? হুনো শায়লা, তোমারে লাস্ট বার আমি কইরাম, তোমারে না পাইলে আমি বাঁচতাম না, সুজা মাত। আর তোমারে পাইলে আমি বাঁচতাম না। ওই যে শুনি, তাই কইছে আমারে না ছাড়া তাই বাঁচতো না। কানো কিতা সমস্যা নি আপনার? তাই ওইটা কইছে আপনারে পাইলে তাই বাঁচতো নায়। আমার কিতা হাছা নি? ওই হাছা, তোমারে পাইলে আমি বাঁচতাম না তো। আমার ভাইয়ে আমারে কাটিয়া piece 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 করবা। ওখান কইছো নি? তোমার শ্রদ্ধেয় বড় ভাই ওখান কইছইন? জি, ওখান কইছইন। আমার লগে সম্পর্ক করলে, আমার লগে ঘর করলে, তাইন তোমারে কাটিয়া পিস পিস করবা। তাইলে চ্যালেঞ্জ নাও, চ্যালেঞ্জ দিলাও তেরা মিয়ায়। তোমার বিয়া কি বারে? শুক্রবারে, শুক্রবারে আমারও বিয়া করবো। আমিও বিয়া করবো শুক্রবারে। আমার বিয়া তোমার বিয়া থাকি আধা ঘন্টা আগে অইবো। তোমার লগে চ্যালেঞ্জ থাকলো। আলহামদুলিল্লাহ, খুশি অইছি। আপনে করিলেন যেন বিয়া। ওকে, ঠিক আছে। জানিয়া রাখিও। জানিয়া রাখিও। চ্যালেঞ্জ থাকলো তোমার তার লগে। চ্যালেঞ্জ! খবরদার! তোমার আপনে মাতবা না, সমস্যা, আপনে মাতবা না। আপনার লগে কোনো মাত নাই, ভাবি। হ্যালো, ভাবি। আপনার মাত নাই। আরে শালা, হ্যালো। শুক্রবারে আধা ঘন্টা আগে আমার বিয়া। চাচি, হুনছো নি? ও কালা ফুড়ির নু বিয়া ঠিক অই গেছে। কোন কালা ফুড়ি তুই? শায়লার কথা কইরাম গো। ওই নি, শায়লার বিয়া ঠিক অই গেছে নি? ওই, ওই। এ তো ভালা অইছে গো মাই। জামাই নু নেতা, হুনছো নি? নেতা? আচ্ছা, তো ভালা তো বেটি। ভালা কিতা কও গো তুমি? তেরা মিয়ার লগে অত দিন ধরি সম্পর্ক করলা, আর অখন নেতার গেছে বিয়া বই যাইতো। আল্লাহ রে গো মাই, কার রিজিক কুনান আছে কেউ কইতে পারবো নি। হয়তো আমার ফুয়ার ঘরর ভাত তাইর কপালো নাই, এর লাগি তাইর অন্য খানো বিয়া অইবো। এ আল্লাহ চাচি, জানো নি? তাইরে যে বিয়া করের, ইলা রং দেখি কেগে বিয়া করবো। তেরা ভাইয়ে আনছে না, ভালা অইছে। না বেটি, গঠন সুন্দর আছে। কিতা গো, কিতা মাতর, কিতা কও, কিতা কও গঠন সুন্দর? কালা ফুড়ি এগু খাইর লাখান লাগে। হ্যাঁ? তোমার বাজি, কিও করো, আমরার আত্মীয় স্বজন যেন যেটা আছে, যে আছইন, সবরে খবর দাও শুক্রবারে। কেন, ওটা কি তুই সময় লাগছে নি? শুভ কাজ গো বিয়া, আমার বিয়া, শুক্রবারে আমার বিয়া। তোর বিয়া কার লগে? কইন্যার লগে। কোন কইন্যার লগে? কইন্যা তো অইবো, ব্যবস্থা করবো তো। কিলা ব্যবস্থা? আমরা বুঝাইয়া কও, আনতাই হাবি গুষ্টি আনিলিতাম যেন, বুঝিয়া আনতে অইবো না নি? আচ্ছা ভাবি, দেখো চাইন, মিজাজটা গরম না নি, মাইজির কথা হুনিয়া। শুক্রবার আর কয় দিনও বাকি গো? 2-3 দিন পরে তো শুক্রবার। অতটা বুঝাইয়া তানে বাঙ্গে হওয়ার আর বাকি আছে নি? সময় আছে নি, তা কও চাইন? কিতা? ও মাই, আমার ফুয়ায় কিতা মাতে? পাগল অই গেল না কিতা? আমিও তো কুনতা বুঝলাম না। ও তেরা ভাই, তুমি যে শুক্রবারে বিয়া করতায়, কইনা উইনা দেখছো নি? মাত কথা ঠিক করিয়া আইছো নি? ভাবিও কিতা মাতরে গো, মাইজির লগে তাল মিলাইরা রে গো। কইনা দেখছি না, কইনা দেখমু। কইনা কিতা আকাল পড়ছে নি বাংলাদেশর মাঝে? হি? দেখ টেকার ফুয়া, আমারে উঠিয়া কয়, আমার ফ্যামিলির মাঝে বুলে বদনামে ভরা বুলে। আমার বইন গেছে বুলে ওই যে মাস্টারর লগে, ফুফু গেছে নাকি কামলা বেটার লগে। ওতা হে তো কুম তুলে আমরার ফ্যামিলির উপরে। চিন্তা করছো নি? তাইর বিয়া তো শুক্রবারে না নি? আমিও দেখাই দিমু শুক্রবারে। তার বইনর বিয়া তো শুক্রবারে না নি? আমিও দেখাই দিমু শুক্রবারে বিয়া। আমি মিনিমাম আধা ঘন্টা আগে, আধা ঘন্টা আগে খবর কইমু। বুঝছি রে। ওই তো না। অত ও, বুঝছি তো। বুঝছি তুই। ভাবি। শায়লা শুক্রবারে বিয়া করবো, দিকে তুইও শুক্রবারে বিয়া করতে। শায়লা বিয়া বইবো, বিয়া করমু আমি। ও আচ্ছা, আমি আচ্ছা, বিয়া করমু আর কোন কথা রে বাবা রে বাবা, ও যেই লাউ সেই কদু রে বাবা। কগো নাই কোনটা? ভাবি বুঝছো নি এখন? তাই বিয়া বুঝছো, আমি কিতা বইয়া আঙ্গুল ছুইমুনি? আচ্ছা রে বাবা, তুই যে বিয়া করতে শুক্রবারে, একলা একলা যে ডেট ফালাই দিলে, কইনা কই? কইনা কই? কান কইয়া তোর গো মুশকিল ফালাই দিছো। কইনা কই, কইনা তো এই মুহূর্তে তো নাই। অন্য একটা বেড়াকলর মাঝে আছে। কুনু বেড়াকল নাই, আমার মইর ঘরর বইন এগু আছে। তুমার যুদি পছন্দ লাগে, তে ওগু আমরা আনি দিমু। ভাবি, তুমি যখন কইছো, তুমি যখন দেখছো, তা দেখা দেখি দরকার নাই কিন্তু। আর টাইম নাই তো, দেখার আর টাইম নাই তো। আমার পছন্দ, মনে করো আমার পছন্দ অই গেছে। আলহামদুলিল্লাহ। ভাই, আলহামদুলিল্লাহ কও। শুভ কাজ, আলহামদুলিল্লাহ কও। এক উলি যে লাগাইলো বেটি, আমি তো বুঝতাম পারি না। কিতা দেলাই গো? চ্যালেঞ্জ তো আর তো না গো। মান সম্মান তো বড় কথা, বিয়া তো বড় জিনিস নায়। বিয়া তো যখন তখন করতাম পারমু, কিন্তু যখন করমু বিয়া, তাইলে ওলেও করি দিতাম যেটা আমার ভালা। আচ্ছা রে বাবা, তোর যেটা ভালা লাগে কর। চোখ ঠিক আছে তো? কানে হুনে তো? আমার দেখলে না কি সুন্দর। ভাবি, মাইজি সাহেব নাকি তার ভাবি, তুমি কি আছে কটা সুন্দর, সমস্যা নাই। আম্মা, আলহামদুলিল্লাহ কও না গো তুমি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, মনে হয় বিয়া অই গেছে। বাসা দিয়ে আমি যাও না, যাও না। আমি ভাবি, ওখানে যাইরাম। ওই বাসাও কিতা যাও। আচ্ছা, যাইরাম। আচ্ছা, ও ভাবি, আরেকটা কথা, কি হইছে? যে কইনা যে ওটা মাত্র একটা ভালা লাগে। তুমি তা তার রেল নি? আরে ভাই, তাই কলেজে পড়ে, কলেজের নেত্রী। নেত্রী? তাই নেত্রী, আমি নেতা। এ আল্লাহ, দোসাই গেলে তুমি। যাও ভাবি, যাও, আল্লাহ। আচ্ছা, আমি যাইরাম, ওখানে যাইরাম। মাইজি, চিনি আছে তো? আমার মতো যারা চিনি তো, শুভ কাজে। আছে। আনো কিতা? চামচ দিয়া আনো। চিন্তা করছো না। শুক্রবার পর আধা ঘন্টা আগে খবর করবো। চিনি আনো সকাল। কিতা রে? তোমরা কোন সময় আইলে মাদ্রাসা থাকি? তো আইছি, কোন সময় আইছি? ভাবি, কই গেলায়? ভাই আইছইন। ঠিক মতো শপিং করছো নি? অয়, করছি। অখন নি তোমার আওয়ার সময় অইছে, হ্যাঁ? তোমার আমি কোন সময় ফোন দিয়া কইছি একটু জলদি আইতে, আর জরুরি মাত আছে তোমার লগে। কুনু কথার কুনু গুরুত্ব দেও না, নায় নি? আল্লাহ, আমি তো কাম থইয়া আইছি, কও কিতা? কিতা জরুরি মাত কও। তোমরা মার্কেটো গেলে তো তাড়াতাড়ি আইলে একদম। তে আইতে আমরা কিতা করতাম, হি? কত বড় ঘটনা ঘটছে, তুমি তা জানো নি? ঘটনা ঘটছে? কিতা ঘটনা ঘটছে? ও যে তেরা মিয়া, হে আমারে চ্যালেঞ্জ করছে, ছোট ফুয়ার বিয়া শুক্রবারে নায় নি? হেও সেম দিন, সেম তারিখ শুক্রবারে বিয়া করবো, তাইন কবুল কওয়ার আধা ঘন্টা আগে হে বিয়া করবো। কবুল কওয়ার আধা ঘন্টা আগে? ও। করে না, এ কার লগে চ্যালেঞ্জ করছে? কার লগে? তার ফ্যামিলি আমরা ফ্যামিলি চায়, হ্যাঁ? এ কার লগে চ্যালেঞ্জ? তোমরা যে চ্যালেঞ্জ গ্রহণ করলা, কিলা গ্রহণ করলা? তোমরা তার লগে মাতো নি? হে আমরা রাস্তা আপনি বই রইছে, হে কত হুমকি দামকি দেন, আমি তো আসুটা আবার টানিয়া লইয়া আইছি। হুমকি দামকি দেন? ও। তার টেনশন পাই গেলে তো আমি বাইরে গিয়া। পয়লা তো খুব রাগ ব্যবহার করছে, বাদে না আমি বুঝানি দেওয়া বাদে স্টপ, এখন তো হে বিয়া করে দেখাইবো শুক্রবারে। তার কত বড় সাহস, তোমরা লগে হে মিসবিহেভ করে। আমিও করবো দেই না। তার টেনশন পাই গেলে আমি হসপিটালে পড়াই তুমি তার বিয়া করাই না বালাই। ভাই সাহেব, সামনে একটা শুভ কাম, এখানো মারামারি করার দরকারটা কিতা? হ্যাঁ, আর হে চ্যালেঞ্জ হে করছে, আমরার কাম আমরা করি না। ছোট আপা, ইটা তুমি কিতা মাতরায়? হে কার লগে চ্যালেঞ্জ করছে, তারে বুঝাই দেওয়া লাগবো না নি? তার অত বড় সাহস, হে আমরার লগে চ্যালেঞ্জ করে, আমার ফ্যামিলির লগে, তার ফ্যামিলির লগে আমার ফ্যামিলি যায়, তাই হে আমার লেভেলও। তার একটা শিক্ষা দিতে হইবা, তুমি বালা করে একটা উচিত শিক্ষা দিবা। যাও, যাও, আমার বোনের কথা বাদ দিলাই না, নাইলে তাই যে লগে বিয়া হইতে তো নেতা মানুষ, এ যদি মনে তারে গুল্লি করে মারবো। পিস পিস করলে, বিতা তার জানোর ডর আছে। এখন কিতা? তুমি কিতা তারে কিছু কইতায় না? তখন তার টেকনিকে একটা, টেকনিকে একটা নাই। টেকনিকে, টেকনিকে কিলা? আস্তা এলাকার, আমরা গ্রামর এবং আশেপাশে যত আত্মীয় স্বজন আছে, সকলরে আমি দাওয়াত দিলাই। আমি কইবো আমরা সেন্টার, আমি যেখানে আমার বোনের বিয়ার সেন্টার রাখছি, ও সেন্টার হইতো। তার বিয়া কেউ যাইতো না, হে বইয়া থেকে বিয়া করার সময়। বুঝছি। তারে আতে না মারে তুমি বাতে মাররা, না? তারে ওলা উচিত শিক্ষা দেওয়া। যে সময় দেখো কোনো বৈরাতি তো নাই, বিয়া করবো না। আচ্ছা, বুঝলাম না, ইটা মাত মাতরা কিতা লাগি, হ্যাঁ? তার বিয়া করার ইচ্ছা লাগছে, হে বিয়া করুক না, হে তো যদি বিয়া করে না, তো আমি বাঁচি গেলাম। তুই ইটা বুঝতে না, তুই ইটা মাতিস না, তুই ইটা টেনশন করিস না, তুই সুন্দর করে হাত খুব, বুঝছো? আচ্ছা, এরে, একটা কথা তুমি আমার কাছে। ও যে তুমি কইলা, সারারে তুমি দাওয়াত দিয়া আমরার সেন্টারো আনি দিবা। তার কোনো বৈরাতি থাকতো না। তোমার কথা তো সবাই বানায়। আল্লাহ মাবুদ, আমি ওলা সিদ্ধা নিছি। আমি তো মানুষকে অফার দিতে পারি। অফার দিই। সকলে বিয়া খাওয়া যায় গিফট দিতা। আর আমি কিন্তু আমার এখানে বিয়া খাওয়া যায় গিফট দিব। স্বর্ণের চেইন উপহার দিব। তে কিতা মাতরায়? অত তো মানুষ বিয়া অত তো মানুষ না। লটারি করিয়া, লটারি করিয়া একজন ভাগ্যবান ব্যক্তি পাবে 1 ভরি ওজনের স্বর্ণের চেইন। বুঝছো নি? আসলে। আচ্ছা, আইসলাম একটু রিল্যাক্স করা। তোমরার কথা শুনে তো মাথা গরম হয়ে গেছে। তখন যাই, যারা আমি বিয়ার দাওয়াত দিতাম, এরা গিয়ে আবার রিপিট করি। আর অফার কথা যাবো। আচ্ছা, স্যার। এই মাতখান ভাইর সামনে না মাতিও, তোমার উচিত না। বারবার তো কইলাম, ভাইর লগে ইতা মাতিও না, ভাইর লগে ইতা মাতিও না। খবরদার, ছোট ভাইটার মা তো তুমি মাতিও না, না করলাম। তার অত বড় সাহস, হে আমার ফ্যামিলির একটা চ্যালেঞ্জ করেছে, একটা হুমকি দিয়েছে ছোটখাটো। এখানে আমি তাহলে জানাইতাম না, বাদে তো তাই এমনি হুনলাম, উনি আমার কাছে তাই আসে। চাচাজি, দেখুক, আপনার তো চাইরো বাদে ডাক নাম, চাইরো এলাকার আপনি A to Z contractor. ওই। বুঝছেন না? কন্ট্রাক্ট সব তানে, ভাতিজার বিয়া, আপনি সহি সালামতে কুলাইয়া দিতা। ওই, ওই। ও হুনো সেন বাবু, ও যেখান কথা। আমি A to Z contractor. এই পরগনার মাঝে আমার উপরে বড় কোনো কন্ট্রাক্টর নাই। নাই। নাই, নাই। আর আমার ভাতিজার বিয়া অন্য কন্ট্রাক্টরে গিয়া গাইতো না। আমারে তো গিয়া। না। আমি গাইমু বেটা বিয়া, ওটা কত টেনশন করলা। না, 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 টেনশন করো না তো। কইনা দেখা লাগবো, আচ্ছা। কইনা দেখা লাগবো, চাচা, না দেখিলিছো? না, এটা রেডি আছে। Ready? Ready, জি। চাচা একবারে ডেকোরেটর তনে ধরিয়া, জি। সাংস্কৃতিক অনুষ্ঠান, জি। বিয়ার গাড়ি, জি। সেন্টারর হাজুর, জি। কাজী, জি। একবারে বারুয়া যে ফানোর বারুয়া, জি, জি, পর্যন্ত, জি। চাচার দায়িত্ব। টেনশন করিস না। আর কোনো টেনশন নাই আমরা। টেনশন তো তুমি করো গো মাই, আমি কোনো টেনশন করাম না। আমি কইলাম না, A to Z চাচারে যখন আমি কইমু, চাচার ডাক নামও পড়ি গেছে, A to Z চাচা। হায় রে, হায়। অলিমা করতে নি, অলিমা করতে নি। অলিমা বাদে পাইমু রে বা চাচা। আগে কথা দেও, বিয়া কুলাইয়া দিরায় নি? বিয়া পরে না অলিমা? ও বাবা, ইনো আর কথা দিতাম কিতা রে বাবা? ও নে কথা দিলাম। তোর বিয়া সম্পূর্ণ চাচায় কুলাইয়া নিমু, সম্পূর্ণ কাবার করবো। আলহামদুলিল্লাহ, সে ঠিক আছে। বিয়া কি বারে? কত সামনে শুক্রবারে। অখন জিফরাত কাম আমার লইব নি? A to Z কইয়া কথা দিছইন আপনে আমারে। আর আপনে একবার কথা দিলে কিন্তু আপনে দুম লড়াইন না বা চাচা। আপনার তো মান সম্মান ইজ্জত আছে না নি? চাচারে ফাঁসাইস না। চাচা আরো খানো বেড়া করলো আমায়। ইতা মাতো মাতে না চাচা। আমিও আরো 14খানো বেড়া করো আমার মান সম্মান, ইজ্জত, আমার ঐতিহ্য সবতা নষ্ট অই যিবো চাচা, বুঝছইন না নি? টেকা পাতি আপনে চাইন না জানো। কি জাত টেকনিক খেলাইছে ফুয়ায়। পুরা বেড়া করলো আমারে ফাঁসাই দিছে। কিতা বেড়া করলো তোমারে ফাঁসাই? ও, বেড়া করলো কিতা চাচা? আরে বাবা, ইবায় দি তো ইমন একে ধরছে জাত। বুঝছো? টাউনর এমন কুনু ডেকোরেশনর ঘর বাকি নাই, সব ডেকোরেশনর ঘরর মাল লইয়া তোর আছে। ছোট ভাই। রানবো মনে কয় 1000 মানুষর খানি নানি। ডেগ আনাইলিছে মনে কয় 1000। 1000 ডেগ আনাইছে, 1000 ডেগ আনাইছে। আর স্পিকার ওটা কতটা আনাইছে গান বাজনা? গান বাজনা লাগি টাউনর বাসা হকলটি মনে কয় 60টা অইবো। 60টা, আমার 70টা আনাইয়া সবটি তার বাড়ি মুখা দিবা। 100টা, 100টা, দরকার লাগলে 100টা। না মাই, 100টা না। 10টা দিলেও আমি করবো। আচ্ছা, আচ্ছা, আচ্ছা। ইমন গাঁও ছাড়িয়া বাগবো। ওই, ওই। বুঝছো? জি। ই যে তোমরা দিওগে যে হালত লাগাইছো। জি। হিগে ধরবো 60টা তোর বাড়ি ভাই, আর তুই ধরবো 70টা তার বাড়ি ভাই। ওই। গাঁওর মানুষ তো পাগল অইয়া গাঁও তো নি পাগল। একদিন জিতাগি সব। একদিন জিতাগি চাচা সব। ছোট ভাই, আমার ফুয়া যেলা কইছো ওলা অইতো। ওলা অইতো। তোমার ফুয়া নানি মনর লগে লগে নানি। ফুয়ার আধা পাগল অই গেছে। আধা পাগল অই গেছে। চাচা, আপনে ব্যাপারটা বুঝরা না তো। আমার ফ্যামিলির মান সম্মান ইজ্জতর ব্যাপার। শনিবারে তোর বিয়া ফালাম। না, না, ওই কোনো অবস্থা নাই। শনিবারে তারটা ফালাউক্কা, তার বইনরটা ফালাউক্কা শনিবারে। আমারটা শুক্রবারে আপনে পাঠাইবা এবং জুম্মার আগে। তার অইলো কি জুম্মার পরে তার বইনর বিয়া, আর আমার বিয়া অইবো কি জুম্মার আগে কবুল। না বেটা, জুম্মার আগে অয় না বিয়া। ওই গো মাই, অইতো না কেনে? কবুল অইতো না, মাঝে মুখি। বড় একটা বেটা। আচ্ছা, ওলাখান করিলিও। করিলিও, ওলা করুক্কা। কিতা করে গো বইন আনিলিও আর করিলে। হিগে যদি হুনে না, হিগু আরো পুরা কুত্তা পাগল অই যিবো। কইবো আস্তা টাউনর যা স্পিকার, যা ডেকোরেটর ঘর আছে, সব চেয়ার টেবিল এনে আমার বাড়িত রাখো। A to Z contractor চাচা। কই থাকি আপনে আনবা ইখান আমরা জানি না। আপনে দরকার অয় মঙ্গল গ্রহ থাকি আনুক্কা, কোনো সমস্যা নাই। তোমরা রে বাবা, একটা হালত লাগাইছো। তোমরা ফাটা ফুটাইলে কররায় নানি গোসাগুসি আর মাঝখানো মরিচর কাম। এলাকার মানুষ একটা বিভ্রান্তির মাঝে পড়ি গেছে, বুঝছো? তোমরা রে। ইবায় দি তুই দিরে দাও, ইবায় দি দিরে হে দাও। এখন এলাকার মানুষ কার দাও তো? আমরার বাড়ি আইবো। আমরার বাড়ি আইবো। আমরার বাড়ি। আমার আইটেম কতটা জানো নি? তার আইটেম কতটা? তার আইটেম কতটা? হে তো দুনিয়ার হকল আইটেম রে ভাই, এবো বাড়াইতে আছে, এবো বাড়াইতে। আমি ঢাকার আইটেম পর্যন্ত যোগ করবো, সিলেটর আইটেম হলো। আপনে কই আছেন? আপনে কিন্তু আমারে কথা দিলাইছইন। অখন দৌ ফাঁসামি মাত মাতলে অইতো না চাচা। আজ আমি ডাইরেক্ট মামলা করি দিমু। ওই। আপনে সময় কেন নষ্ট করে রাখেন? আপনে ও, আর একটা ফেস হতে পারে। কাম শুরু করুক্কা। ওই, তুই মনে করে বেটা তোর বাড়িত গাঁওর হকল মানুষ আইছে। আর হিগে মনে করে হিগুর বাড়িত। আপনে তো না হারবাইয়া। মাইক আপনে জোরবা, 80 টানবা। আমি চেষ্টা করলাম রে বাবা মিলাইবার। মাইক 80 টানবা। চেষ্টা না করো। মাইকের আওয়াজে, গানর আওয়াজে নানি, ইমন জিতাগি তান বাড়ি ঘর ছাড়িয়া। সবরে ঠিক মতো দাওয়াত দিছি। ওই, আবার আর আমার মুখো দাও। চিন্তা করছো না। চিন্তা করছো। আর বেটা সামনে না করো না, তুমি জুম্মার আগে আমার না, না, আমি তো চাইতাম জুম্মা বাদে। আসসালামু আলাইকুম। কুনানো যাইরে? ইয়াল্লা, ভাবিও তো কইয়া শরম দিলাইলা না। তোমারে দেখিয়া তো যত দিন যার অত জুয়ান অইরা। ইয়াল্লা ভাবি, তুমি নানি রাস্তাত পাইলেও খালি কুচাইয়া ফারাইয়া মাতো। যেখান হাছা ওখান কইলাম, অত সুন্দর দেওর থাকতে কিতার লাগি যে ই আম ছাগলর লগে গেলা। আল্লাহ, অখন যেকটা অইছে না, ইখান লইয়া তো পস্তাইয়া লাভ নাই। যেকটা কপালো আছিল, অকটা অইছে, কিচ্ছু করার নাই। অখন হুনুক্কা, আমি যে দাওয়াত দিছলাম, মনো আছে নি? ওই, ওই, মনো আছে। আমার বইনর বিয়াত আপনারা সকলরে পাইতাম। ইনশাআল্লাহ ভাই, চেষ্টা করমু। চেষ্টা করমু কইলে অইতো নায় তো ভাবি, আপনে থাকা লাগবো, আপনে যাওয়া লাগবো, আপনে না গেলে অইতো নায়, আগর দিন তো আইতে অইবো। যাইতাম তো রে বাবা, ই বালা কথা। গাঁওত নু একই দিনে বিয়া পড়ি গেছে দুইটা, অখন কার কথা রাখতাম কও চাই? কার কথা রাখতাম মানে? ভাবি, আমি আগে বিয়ার দাওয়াত দিছি, আমার বইনর বিয়াত আপনে আওয়া লাগবো। আচ্ছা রে বাবা, অখন সমাজ রক্ষা করতে দুনো বিয়াত তো যাওয়া লাগবো। ই কিতা কইন ভাবি? দুনো বিয়াত মানে? আমরার বাড়িত আপনার বাড়ির সকল আওয়া লাগবো। কামলা বেটা, কামলা বেটি যে আছে ঘরো, সকলরে লইয়া আওয়া লাগবো, সকল সেন্টারো যাওয়া লাগবো। আমি তো বিশাল আয়োজন করছি। আচ্ছা রে বাবা, ই হালত লাগাইছো, একই দিনে বিয়া ফালাইছো। তোমার ভাইরে আমি কইমুনে, যেনো লইয়া যাইন আগে, অনো যাইমুনে। ই কিতা কইন ভাবি, যেনো লইয়া যাইন মানে? আমরা অখানো আইছি, আমরা বউত বড় আয়োজন করছি, আর অখানো আছে। যে বিয়াত যাইবা নানি গিফট আছে। বুঝলাম না। আমি হুনছি মানষে বিয়াত খাইয়া গিয়া গিফট দেয়, তুমি তাইন আবার গিফট দিতায় অখন? আমরা ইটা পুরা চেঞ্জ, নতুনত্ব আনছি, বুঝছইন নি? বিয়া খাওয়ার বাদে নানি, আমরা একটা লটারির মাধ্যমে গিফট দিমু, স্বর্ণের চেইন আছে, আপনেও পাইতা। স্বর্ণর চেইন আছে? তে আর তো গুল্লি মারো। তেরা মিয়ার বিয়াত যাইতে কুনানো, কে কুনানো বিয়া লাগাইছে, ইতা তো আর জানি না। তোমার ভাইরে কইমু আগে বুঝিয়া তোমার তারা অনো লইয়া যাইতা। ভাই সাহেবরে কইবা, আপনারা বাসার সকলরে লইয়া আমরা বাড়ি যাইতা। আমি সব আগে চেষ্টা করমু তোমার বইনর বিয়াত যাওয়ার লাগি। আচ্ছা, ভাবি, ঠিক আছে। আচ্ছা, ওকে, যাও, আল্লাহ হাফেজ। কিতা বে না, তুমি কই যাস? কই আবার যাইতাম? বিয়া বাড়ি যাইতাম, তেরা মিয়ার বাড়ি। তেরা মিয়ার বাড়ি তুই বিয়াত যাইতে কেনে? তোরে নু দাওয়াত দিলাম আমরার বাড়ি যাইতে। তারার বাড়ি যে সুন্দর গান অর্গানাইজ চাই, দামাল দিয়া আইছে। না, সেই রে দামাল দিয়া। আমরার বাড়ি যে স্পিকার লাগাইছি তুই কই যাস? Four pair speaker. তুই যা পারস নাচতে। প্রয়োজনে স্টেজ ভাঙ্গি দিবি। তুমার তারার বাড়িত অখন তো গিয়া আইলাম, অখন গিয়া দেখি তারার বাড়ি কিতা অর। তুই ইবায় গিয়া কিতা করবে? তা তেরা মিয়া আমার থাকি বেশি আয়োজন করতে পারবো। হ্যাঁ? তেরা মিয়া আমার থাকি বেশি আয়োজন করিলিবো। আমার শিল্পী বে ঢাকাত থাকি শিল্পী আরবে। ইতা মাতস কিতা তুই? বুঝছি তো, তুই যা ডান্স দেখি দুইটা বিয়া করছো তো দুইও মুখাদি আনন্দ করি। দুই মুখে আনন্দ করতে কিতা লাগে? আমরা বাড়িত দাওয়াত দিছি, তুই আমরা বাড়িত দিবি, বাড়ি দিতে কিতা লাগে? চল আমার লগে। দুইও মুখে দাওয়াত পাইছে, বেচারা যদি বিয়াত না যায়, তাহলে রাগ করবো। বেশি মাতস না। তুই আমার লগে আমরা বাড়িত আয়। আয়। আয়, গু। অখন তো গিয়া আইলাম। অখন আয় আবার, দেখমু তুই নাচবে। কিতা বেটা তেরা মিয়া? ঠাটা পড়িয়া যেমন আখরি রইলে। কিতা কইছে আমার কইতে তো, কার ফোন আইছে? আমার ফোন আইছে। আমার কে দিছে? আমার কপালো যেন ঠাটা পড়ছে, ও ঠাটা পড়ার ফোন ঠিকউ আইছে। কিতা অইছে রে ফুত? কইন্যা ভাগছে। কইন্যা ভাগি গেছে? ই কিতা কস? অখন আমরা মুখ দেখাইমু কিলা মাইনষর সামনে? মুখ কিলা দেখাইবায়? অউ চিন্তা তুমি কররায়। কতটা দিন ধরি মাইনষরে যে অত সাতানি সাতাইছি। গাঁওত থাকতাম পারমু অউ চিন্তা করো। গাঁও ছাড়িয়া ভাগার চিন্তা করো। ফিটিয়া মাইনষে গাঁও থাকি বিদায় করবো। শান্তি অইছস নি? মাইলে নৌরা এমন উদানে উদাইছলে, একদিনে বিয়া, একদিনে বিয়া, অখন করছস নি বিয়া? অখন তুইও তো করতে পারলে না বিয়া, আর আমারও মান সম্মান আর থাকতো না ই এলাকার মাঝে। আল্লাহ মাবুদ, আস্তে মাতো, ঘর বড়া মেহমান। মাইনষরে ফুনাইয়া ঢাক ঢুল বাজাই দেয়নি। অখন অউ চিন্তা করো, খানা কুড়ি কোনো জোগাড় করে রাখো, যেছা তো মান সম্মান ইজ্জত বাঁচবো। আমি কই থাকি জোগাড় করতাম? আবার জুরে মাতো তুমি, বড় খারাপ। আমি জোগাড় করতাম তো পারতাম না রে বাবা, আমি জোগাড় করবো কই থাকি? যে মায়ার অনু ফুয়ে গু, না গু টেরার উপর। তো, শালা গেছে মুখ দেখাইতে পারতাম না। ওই লাস্টে টেরি বিয়া করছো। তো কইবো, তুমার রে বাবা, অত কারেন্ট রে বাবা, অত কারেন্ট তুমার। এক জেরা কুন্তা অইলেউ তুমি ভালা উঠি যাও গিয়া। অখন বুঝরায় নি মজা। তে কিতা করতাম মাই, কও চাই? একটা তো চ্যালেঞ্জ অইছে তার বাড়ি যাইবো। আর একটা দেশর মাইনষর গেছে সারা জীবন লাগি কুলোটা সাজলাম। মাই নই বাবু, না হলো বউ, অত লম্বা মাত মাতলো, কইলো নাকি নেত্রী, নেত্রী বাকি যায়নি। নেত্রী নেতায় সব সময় বুক উঁচা করি চলতো। ওই, ওই। বাকি যায়নি। ও মাইলে নুরির অখন ধরা লাগবো। সে দিতে পারে। ছি। ও বেটা, আমি মাইলে নুরির গিয়া ধরি কি অখন? ধরি দিতে হবে। অন্য বাড়ি মিলে লোক খানা ঘোরা কিছু। দেও মিলে তাই। যে লম্বা লম্বা গপ আইলো। তুমি মাতি, তুমি তো মাতো না। আমি তো মাতি না, খালি তোর লাগি মাতি না। এই আমার তো সব মুখ বন্ধ, খালি তোর লাগিয়া। মাইক তো খুব বাজে, আপাতত বাজে না। জেলা আসলে তা। কিতা? ভাইসাব, আমার কিন্তু শুক্রবারে বিয়া অওয়া লাগবো। ইখান মনো রাখো, আমার কিন্তু বিয়া অইতো। আস্তে মা, মেহমান অকল গরম হুনবো। কই গেল তুমার তো নেতা খেতা, হে? দুই দিন পর নু এমপি অই যিবো, দুর্নীতি করিয়া জেলো গেছে, হুঙ্গা চুর। ও চুরর টাইম তোমরা আমারে বিয়া দিলাইতে আছলায়। এই, তুই যে খালি আমারে দোষ দে, ইনো খালি আমার দোষ। তোর ভাবির কথায় তো আমি কেন বিয়া ঠিক করছি? কইলে ফোন দিলাইছি মানষে। ইস, দেখছো নি? মানষে ফোন দেওয়া তো সাইড তো মেহমান অকল। কিতা? তুমি আমারে একলা দোষাদোষি করো কিতার লাগি, হি? আমি যেতা করছি কিতা আমি ছোট আমার খারাপর লাগি করছি নি? আর আমি তো জানিয়া কইছিলাম যে তাইন দুর্নীতিবাজ, হি? বিয়া অইলে তো ঠিকউ কইলা নি, আমার বইন। আমার মাথায় কাম করে না, অখন অত মাততো না। আস্তে মাতো, মেহমান বউ। কেন তুমার বইনরে বুঝাও? আমি তো ঠিকউ বুঝিয়া চুপ অইয়া বই রইছি, তাইন তো বুঝলা, তাইন তো অখন কিতা করতাম, একটা বুদ্ধি দে, একটা বুদ্ধি দে, কিতা করতাম? কিতা করতায় আবার, হ্যাঁ? শুক্রবারে বিয়া, শুক্রবারে আমারে তুমরা বিয়া দিতে অইবা। যে সাল লাগান তো আমি গান জানি না, কিন্তু শুক্রবারে আমার বিয়া অইতো অইবো। দেখো, দেখো তাই ভালো। তাই যেন যখন বিয়া লই খারাপ করছে। এই মুখের মধ্যে বলে, আস্তে মাত, আস্তে মাত। ছোট আপা, তুমি বুঝদার মানুষ, এই বেবুঝ লাখান কাম কেনে কররায়, হি? একটা অ্যাক্সিডেন্ট অইছে, ইখান তুমার বুঝা লাগবো। আমি কিতা বুঝতাম, হ্যাঁ? তুমরা তো কও আমি বেবুঝদার, আমি বুঝি না। আমি একজনরে বালা পাইছলাম, তুমরা উঠিয়া কও তার লগে আমারে বিয়া দিলে তুমরার ইজ্জত সম্মান যাইবোগি। তুমরা আমারে বিয়া দিবার লাগি দেখলায় কিতা নেতা খেতা। এখন ইগে কিতা করলো? দুর্নীতি করিয়া জেলো গেলো। এখন তুমরার ইজ্জত সম্মান বাড়া, বাড়ছে নি ইজ্জত সম্মান? আস্তে মাত, তুই বিয়া লই থাকো না। তোরে বালা করে বিয়া দিবার লাগি তো আমরা অত চেষ্টা করলাম। আর যেতা করছে তুমার বালা লাগে তো করছে না, আমরার বালা লাগে কিছু করছে। ওই। হে তো সুখে দেখলাম তো ওই দিন। দেখছি গো ভাবি, কি বালা এই, লাগে। কিতা বে? ইগু কিতা, ইগু জাত-পাত কিচ্ছু আছে? আর ইগু কিতা? ইগু কিতা? চুর? হুঙ্গা চুরর লগে তুমরা আমারে বিয়া দিতে আছলা। আমরা চুর জানি। কিন্তু পয়সাআলা আছে। ওখানে হে যে অইছে তে, ইগু দুর্নীতি করে গেছে, আমরা জানি না ইগু যে দুর্নীতিবাজ। ভাই, আমি এত কিচ্ছু বুঝি না, শুক্রবারে আমার কিন্তু বিয়া অওয়া লাগবো। আমরা তো হুনো, তুমি তো চাইলে তুমার ভাই স্ট্রোক করতা। এখন আমি টেনশনে বাঁচি না। স্ট্রোক করতা কিতা লাগে? বইনের বিয়া খুশি করতা। আচ্ছা, তোর শুক্রবারে বিয়া অইবো। কিতা? কিতা করতায় আবার? গিয়া ঘটকরে ধরো। এ বেটা যেন অত লাম্বা লাম্বা মাত মাতো, লাম্বা আত পাও দেখাইলো, তাইন অতা, তাইন অতা, ওলা পয়সাআলা, অতা হতা, এমপি, মন্ত্রী, মিনিস্টার, কততা দেখাইলো। এখন কেনে বেটা জেলো? গিয়া জিকাও গিয়া তারে। কেনে আমরার মানিকরে লইয়া খেলাইলো? ইস, এক বিয়া লাগাইয়া না, আমি পেরেশান অই পড়লাম। তুমি ঠিক কথা বলছো। ঘটকরে গিয়া ধরা লাগবো। ঘটকরে তো খালি তার কথা তাই তাই মানে। তারে আমি তালি, এমন তালি দেওয়াইমু। এই তোর মাথা ঠান্ডা করবো। তুই চিল্লাচিল্লি করিস না। বাদ বড় না। বুঝছো তো? তারে এমনি করে খাই দিতা, বুঝছো নি? কিন্তু যেহেতু তাতে আমার কোনো সমস্যা নাই, হইলেও না, তাতে আমার কি লাভ? যা তো এবার তো তোমরা হইতো। কিন্তু ভাইসাব, শুক্রবারে কিন্তু বিয়া আমার হইতে হইব। তুই কিতা পাগল হইছিস? ও তো উদয় গেলে এখন বিয়া লাগে, আমি কোথাও আমরা দেখাই তো বাইরে করছো বিয়া আমার শুক্রবারে, এখন আমি অনেক দিন ধরে আশা করিয়া বই রইছি যে আমার শুক্রবারে বিয়া, আমার শুক্রবার তো বিয়া হইব, হইছে। মান সম্মান আর খাইস না। যাও, হইব, এবার তুমি চিন্তা থাকো। তুমি তাইরে বুঝাও, আমার মাথা তো কাম করে না। আচ্ছা, এই দেখায় তোমার ভাই কত পেরেশানি কররা। এর মাঝে তুমি এত প্রেশার কিতা লাগি দিলা? কোন কারণে? এখন তো আমি চাই না কি তুমি টাইম স্টপ করতা, তুমি চাই না। এখানে স্টপ করতাম আমি, ভাবি, হ্যাঁ? তোমার কিতা বেটা? ওই যাই আছে। বাবা, ওখানে তোমরা একটা পেরেশানি দিলায় রে বাবা আমার। মাই গো মাই, আমারে পেশাব করার টাইম দেও না রে বাবা, তোমরা। বড় বড় স্পিকার, দামি স্পিকার একটা। অখন কিতা অইছে জানো নি? এমন এক উড়া তায় না করলো ইমন ফুয়ায়। অখন তার বইনর বিয়া ভাঙ্গি গেছে। ভাঙ্গি গেছে? কার বিয়া? ইমনর বইনর বিয়া ভাঙ্গি গেছে। বইনর জামাই কই জানরায় নি? কার বিয়া? তাই ভাঙ্গি গেছে? নেতা নাই নি, নেতা। ও। নেতার কাছে বিয়া চাইছলা। নেতা দুর্নীতি মামলা আছে। ইয়া পাকিস্তান! তুই যা। ওয়াল্লা। আর ওটা টাটা পড়ছে, তুই যা। তোরও তো ফুর্তি লাগছে। ও মাইলি নুরা, তুমি যে ফালাই দিয়া, তোমার তো কপাল পুড়ছে। তোমরা কিতা অইছে? ভাঙ্গি গেছে গি আমার। কিতা অইছে, কিতা? আবার কছাইন দে পুত, ভাঙ্গিয়া গেছে, কিতা বুঝছি না। ও ধর, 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 বাড়ির স্পিকারর আওয়াজে বেটার কানুন গেছে। কানুন গেছে। ভাঙ্গে না রে বাবা, আমি যেগুরে বিয়া করতাম, ভাগিয়া গেছে। ভাগিয়া গেছে। সিএনজি ড্রাইভারর লগে। ভাগিয়া গেছে কি? সিএনজি ড্রাইভারর লগে। বাবা রে বাবা, এমন একটা রেপ লাইট করলায় রে বাবা, তোমরা আমারে রে বাবা। এলাকার মানুষরে এমন একটা অশান্তি দিলায়। ও সোনা মাই, তুই গিয়া কিতা আমার বাড়িত বিয়াত যাইতই না। ইমনে গিয়া কিতা আমার বাড়িত বিয়াত থাকতই না। এমন একটা পেরেশানি মাই ফালাইছো তোমরা গাঁওর মানুষরে নাই। অখন তোমরা গাঁওর মানুষর গেছে মুখ দেখাইতে। ওরে বাবা, মুখ কেনে দেখাইতে পারতাম না বা। তুমি এই যে A to Z চাচা, যে কাজ আতো লইগু তো সাকসেস করিয়া ছাড়ো। তাই যাও কি ফকরানি ফুরি চাচার লগে বাদ দিয়া। কিন্তু তুমি একটা সুরাও। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ বেটা, এমন এক পেরেশানি করাইলায় রে বাবা আমার। এমন এক পেরেশানি করাইয়া রে বাবা, অখন কিতা অইলো, বিয়া গাইছো? গাঁও এলাকাত মুখ দেখাইতে। ও ভাইসাব, মুখ কিলা দেখাইতে বা? আপনার লগে দরকার রে বা, চাচা। দরকার তো সারা জীবন তার লগে থাকবো, ইখান তো বুঝলাম বা। দিছো নি নেতার গেছে বইনর বিয়া? হামাইছে নি, বাস হামাইছে নি, জেলা হামাইছে নি নেতা? এ বেটা, হ্যাঁ? তোর কুনু সিএনজি ড্রাইভার লগে গেছে কি ভাগিয়া? কিতা? হে দেখরে বিয়া করতে কইনা গেছে সিএনজি ড্রাইভার লগে ভাগিয়া। করছো নি বিয়া? সিএনজি ড্রাইভার লগে ভাগিয়া গেছে কি বলো? দিছো নি বইনরে বিয়া? ইয়াল। জেলো গেছে গিয়া? ইয়া আল্লাহ, তোরা মুখ আর বলো। আমার বইনরে আজকেউ বিয়া দিব। আমার বইনরে এ বেটা। এ? ইয়াল। আজকেউ বিয়া দিব। ইয়াল। ওই, ও, আমিও বিয়া করবো। আমি শুক্রবারে কইছি বিয়া করবো, করবো দেখ। তোমরা মুখ কান বন্ধ করো বে। তোমরা মুখ কান বন্ধ করো। এলাকার মাঝে যে তাফালিং দেখাইছো তোমরা দুইওটা পরিবার। তুই কই রে, বাড়িত স্পিকার লাগাইয়া নাই, তোমরা দুইওগুর মাথা তো নষ্ট অই গেছে, স্পিকারর সাউন্ডে নাই, তোমরা পাগল অই গেছো। আমি এক জোড়া বাড়াইলে তাই ভাইসাবে দুই হাত বাড়াই। আচ্ছা। সাউন্ড। কুয়া স্পিকার আমার বইনর বিয়া দিতাম, আমার বইনরে ধুমধাম করি। বারে বাবা, আর আমি ফকির অইলাম বিয়া করবো। চাচা, মাতো। 60টা স্পিকার, তুমি 70টা স্পিকার, মাথা ঠিক থাকার কথা না। অখন গাঁও এলাকার মানুষে জানে তোমরার বাড়িত বিয়া রাইত অই। জি। অখন তোমরা গাঁও এলাকার মুখ দেখাইতায়। তোমরা বাড়িত যদি অনুষ্ঠান না অয়, গাঁও এলাকার মানুষে তোমরা দৌড়াই গিয়া মারবে। ও চাচা, কিতা চাচা রে বা, এর লাগি তো আমি তোমারে তুকাইরাম রে বা, কাইলকে আমার বইনরে বিয়া দেওয়াও লাগবো। ও চাচা, কাইলকে আমার কোন যে চাচা একটা ম্যানেজ করে দিলাম, মান সম্মান যত ব্যাপার আছে। তোমরা রে বাবাই, তোমরা রে বাবাই বিপদো পড়লে চাচারে ও সুন্দর। মাই গো মাই, বিপদো পড়লে আইয়া চাচা, তুমি তোর ভাই A to Z contractor. অইছে রে বাবা, অতটা লম্বা ভাবি। আজকাল না দিয়া কও, একটা সমাধান বার করো। কোনটা মাতউক্কা আপনে? ছোট ভাই, আমি আর কিতা মাততাম, তোমার কাছে হকলতা, তুমি একটা সমাধান দিয়া দিলাও না কেনে? এবার আইনো তো গুনো রে বাবা, তোমরা দিওগু অইলে গেলে হাফে নেউলে, বুঝছো? তো আবার তোমরা দিওগে চাইরা একদিনে বিয়া গাইতে। অয়, অয়, একদিনে তো শেষ। এখন আপন লগে বনাপন নাই। যখন তোমরা যদি দিওগে যদি আমার কথা মানো, তে তোমরার একদিনে বিয়া অইবো, এলাকাত মান ইজ্জত আমি মানবো। আমার মেহমান মুসাফির তো বাড়ি ভরি গেছে। আরো আইরা, কাইলকে আরো আইবা। মান সম্মান ইজ্জত উপায় নাই ভাই। এ বেটা, ইমন, এখান কথা হুনতে হুন। অনকুর অইছে রে বাবা, বাতর গরো জাত। বুঝছো? বেশি জাত মত তুকানি যাই। আর তেরা মিয়াও শায়লার একটা বালা, তারার মাঝে একটা সম্পর্ক আছে। ইয়ো তো তা ফেসা ফেসি না কইয়া নাই। একদিনে বিয়া গাইলো, তেরা মিয়ার গেছে শায়লার বিয়া তো। ইটা অসম্ভব। আমি আমার বইনরে তেরা মিয়ার গেছে বিয়া দিতাম না। তে গাঁও পিঠা খাও। গাঁওর মানুষে শেষা দিব। চাচা, চাচা কইরাম, সরি, ছোট ভাই, তুমি আমরার পক্ষে কিন্তু। তাই দিতা না বিয়া। উসমানিত পাঠাইবো গাঁওর মানষে, তুমি গাঁওর মানষে জেলা দাও। ও ভাইসাব, আপনিও বিপদ, আমিও বিপদ। ও ভাই। বুঝছো না? কিলা উদ্ধার পুরার মাঝে রাগ গুসা করিয়া বইনর জীবনটা নষ্ট করইন না জানো। আমি মানুষটা কিন্তু বেশি মাতিলাই, কিন্তু আপনে চিন্তা করি দেউক্কা, আমার পূর্বপুরুষ কাটে। সকল শর্ত তো রাজি আছি বা। ইজ্জত বাঁচাও। আচ্ছা, আচ্ছা, আপনার মুখে দিছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।